하루 3번 이 소리만 내면 폐가 살아납니다. 기침보다 강력한 폐청소 호흡법 아세요? 입 다물고 음소리 내보세요. 이걸 허밍 호흡이라고 해요. 폐 속 점액을 떨게 해 자연 배출을 도와줍니다. 하루 3번 5회씩 5초 이상. 숨이 훨씬 편해져요. 폐 약하신 분, 기침 잦은 분께 특히 추천해요. 지금 당장 한번 해보세요. 댓글에 했어요 적고 공유해주세요.